Nyehet ka pu ma ge ka na re mo ta pa ra ka ta re yang ha ni na ma sa et kam pai kam ta da ma sa gan ma ra krang ma nga ta ni na na ma ka tan ji ne ka pha ang ha na ka te ne ra ma nei he et ka ka pu te ke ta na ka te ne mo te ke na ka mo Dah ait dia kau ait kam jara mang pom kau non di nyile ait kau le ait non di tau a tup anyi kop ha tup anu nyana pam la ait ait ba kau kam man ko di cetana kau kau te chok la pu ha pui kit nai ko cetana tan cetana ko mo overcome the misa by general generosity. Dia mana haid maka kau puai takit hanai ka bia cat cetana luar-luar lain-lain. Lah maha? Hanya ada puai perang haid ni ka pai kua ni o le kua kampu. Ini le kua o kua kampu ni cat ka ka deh luar maha cat ka deh daud maha. Cat ka deh daun krek manong di. Eh bih cat daun krek-krek ka ka puai takit hanai ka cat luar-luar lain-lain rap siang bahan. Overcome the measure by generosity. Eka pui te kit hanai ka chat te nai. Mo te kit ka mo. E nyo ka noa dang lai cha noa chai cha. Pui yo ki to ka ka kon chai ti te pek chia noa lai cha te pek chia noa chai cha. E cha nyang e pek man ka ha chan. Thamam saranam got cha mo ham. Thamang saranang got chamo koko pui hanut kitha pui ta hakahit kitha. Lang a chat plot. Lang a chat plot. Yara pui quit klam chach pu ti. Pui hup tau khun chach pu koko chicha. Lo ha? Nyam mo koko pui mo koko mo ma thao hara. Tai ha? Mo ma thao hara no do deng lach no. Hale ta le. Phe Muslim de le de mo tho nom phe Kharit cha go phe Hindu to le mo ma tho ha ra tai ha mo pu ta ma ni ko no ko nei mo tho ha tra sieng ma ha ban ra mo ma tho no ha ma kam le ko ko ha nu ko thamang saranang ko cha mo ko pu ha kwit tu ti ta sa chit chit ko pu ka ha kwa pu yogi ta Klarana, hanya akan nuan cai tak juga kita kedma kita konci. Mualan kah ham nyilem tau dam sama ham dua hanai. Nyilem tau dam sama ham dua hanai. Ni muka dah lem cek kau, dah lan cek kau. Pula lem dah kau nong di kapoin kapoin dah nong tau ama. Semau hanya kau. Tak ha? Dan lem kakak lem dah. Rekod tuak mah um cak mah ni lem tau. Lem tau ni riu kua apa ha? Ha? Mubat dia tak lem. Oh lem dah kau mga kua apa ha? Noa cak ha? Cak ka pua kit ma noa ka rau siang ma ha? Mengar ra. Overcome the liar by truth. Ambil mana laya, mana lem lan sih, maka kau mau buat teh tot apa kita naik kau mau roh, ni kita naik kau halan dam dam, halan suci. Jadi naik kau mau halan suci, mak buat kau kau halai. Pamnya no lan buat lan, maka ambil pamnya no pelaj kau, pamnya no taj kau buat teh taj pun. Akram dia ni no lan sih, maka kau hamari suci ini kau tau kau kau. Lahat deh. Agram ni lain maka kau dah hamu. Eh, kau ham riset siap mana kau kau upruan hanya nak buha. Eh, jadi apa yogi dah kau kau. Maka upruan nong ni nong cajj nong kait ni nong ni kau. Ham pek mantua ni penot ni biar pak tiad tuh nai. Nyayut ot sah pak khah tuwe hanai. Nyayut ot sah pak
Nyehet sapan ka tan duhne. Nyelim toh dam samo ham duhne. Nyehet sapan ka tan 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 duhne. Nyehet sapan ka Nhi thiya ka ko pui hane ka mita nu. Nhi pre pre yut yut ka ko pui hane ka chitana nu. Nhi hai thapan ka ko pui hane ka ta hane te ne nu. Nhi lim lan ka ko pui hane ka sot chit nu. Ka man chi nu? Doa ka hacham lak ka pot ngom ka ko nơi ma nhu. ละหาเตอังมาเรอถอจนกะเพหะโดดวัญหาเพหะเกตยะโมโยคีตะตาวนี่เรหะโดดตาวนี่เรหะโดดเรยัวกูเบ็ดกะเดิมเลิฟกะกว่าเนเนหะโดดกะระนเดตาวมาอาเพระตาวแต่อาเพชาตระเสหะยัวกล่าวละหาเตดอกะกะพาเอเตกะก็สร้างบ่มองมองสร้างหนอกนก ตาของเรามาเรียนต่อเกิดสกุลสวัสดิ์เอ้ยใจนอกจะก็มากระทำกล่าวทำเถอะอังมาริแต่ฮะโดดเกิดหาแต่หาเกิดเกิดฮะแต่เกิดเกิดหลายล้านโดดโดดเลยมาเอามาหนอได้ไหนเด็กหลังจากจะนี่นอกหลังฉับโฉมหนอในเด็กกล่าวปะฮะไม่ปะเด็กหลังเป็นนับปะมันในมาเอามาหมอก่อนในเด้อแล้วทุยมันในเด็กหลังเป็นนับปะนี่ใจนอกจะก็โยกล้อนะ ละหาเตยินตอฮดดวะฮดดแท้ก็หตอปัญญาวิริยะเนาะหกเฮ็ดปุริเดกลอกว่ามังก็หตอเนาะมังก็ญาณปัญญาเนาะมังก็วิริยะเนาะได้บัดทอยใกล้เจ้แน่กว่าบ่าเออละหาเตมังมาริทอใจเนาะเพิ่นฮดดเกี่ยวเสียงหมู่เนาะมาเกิดฮดดเด้ฮดดคือตอกับสอนแท้ก็หเกิดก็ระทิกะ โมกขะทิกะเกตกะระหตวะปัญญาวิริยะกะระทิกะโมกตะปัญญาวิริยะโทโยคีตะโมมะกะระนุนะเอกะระจิกรหะมะนะหิเวเรนะเวรานิสัมมันติทะคุตะจะนังอะเวเรนะจะสัมมันติเอสะธัมโมสนันตะโน น้อยใจก็แล้วก็เนื้อมังระได้ที่ปนดกะกะได้เทพบัวกะกะเกิดทนายกะเมตตานี้เกิดทนายกะโมยะระกุฏทนายกะเมตตาบุตรอิทธิบันดาลสัตว์ทั้งหลายผู้เวรเนเนเมสสะปะวะปะลองเวรเนยังวะกำลังกุฏเตจะนำด้วยกาละละชูนในจะสมมติว่าบันดาลให้ละล้อมอาตาอ ตั้งแต่วัวหน้าก็ด้วยเหล่ากันนั่นเลยเนี่ยก็วัวปล้นก็เด็ดแต่วัวก็เก่าเก่าเลี้ยงปะวัวก็เด็ดตีเอ้ยวัวนอกก็กาละล้อมาเลยเด็กปลอดอาหมานะปลอดอาหมานมั้งอาหมานระเลยก็ต่อเลี้ยมาว่าเราทักละที่จะกลัวก็สะปะที่เปรียมัวก็ต้องคนเอาต้องมุ ตาคนเอาตัวเรื่อยๆแต่เปลี่ยนโดยก็ญาติเชื่อกว่าแต่ตาเล็กคนโดยเฉพาะก็ตาขวบว่าเล็กเลยขวบว่าโดยเฉพาะเราเสียงว่าไอ้จะได้ตาก็ตาคนเอาเสถียรนะเรื่องป้าหน้าก็คนม้อคนโดย เอ้กาลสังสารนั่นเด็กเกิดตัวเด็กเอ้เบี้ยคนเฮาก็ตาคนโดยคนเฮาก็ตาคนโดยแต่เอ้เบี้ยคนโดยก็ตาเฮาละหาแต่จะได้ละกูน่ะหามาตอนด้วยใจอาเกิดยังละสังสารเลี้ยงตามเดิมมาใจเดิมตอนเอ้เบี้ยยังเรียนได้มาชากระ จักชาเกตมันก็ในตอนเดิมแต่ใจว่าในใจเดิมตอนว่าไอ้รังอันดวงก็จักขวายนั่นได้เกตตอนเกตใจมันก็ระนุ่มนี่ก็เจ็บสงสารเกตตอนเกตใจมันก็หมดเอาไว้กลางเตยตอนละคนเอาไว้นอกหมดตอนตาคนโดยแต่
dia tahu mahuai kai tahu jaga huai menisau sau kahat nuga tahan lah rek num. Maha, anuga tahan lah bangkut jutara atau ritakon sedhi ribsa kali ce mene leng ribsa ce rimota. Mene leng dari hamua pria mua koko kleng ce pinapat dari nau kale. Angep la sok teri ke krai besok neng mohot koko. Tak ngap jalai sok neng mohot matua ke cika te hamua pria kato di. Anuga mene leng kato di. Mutau ha. Tahu aku doj sih mah, hawa acak acak tahu doj. Hanya kacika teh son pria, amu pria. Lah mah, cika dia al cangcap kacai thau sang le cika kau mana? Lah, ya lagu nanya uo doj makai kau teh no mohon kal licat matu cika kau. Teh, nanya lagu nanya rang kacai mampu kau. Jangan pakai ke ah macam, cangcap kacai thau sang ni kau, lah ha, cangcap kalau nak nak ni kau ha, wabu, hanya kau menai leng tahun nak kerja, laci di mata tahun dua, dah zaman ni kau tu, sang sa, lah hal tu, hanya ada pun ye, mau pun tahun, mau pun lang macam nak nak kau, kau pun gis pelajari nung kau lah hal tu. ละฮะเกิดไหนไม่แม้ได้ปุ้ยหลานตอนตาใหญ่ได้ปุ้ยแต่ใจบ่ฮะเกิดไหนก็เนี่ยนอกเนี่ยนอกนั้นก็สวัสดิ์สมาธิปัญญาก็ได้ปุ้ยหลานตอนใหญ่ได้ปุ้ยแต่ใจบ่ฮะใจน้องละฮะเอ้ยบ่หน้ามัวก็มัวปุ้ยแท้วัวเนี่ยก็น้องเนี่ยเอ้ยวัวน้องก็เดี๋ยวหลอดมันฮะมันบูแจกแกก็ปุ้ยก็เขาเกิดปุ้ยน้องฮะน้องนะฮะเบี้ย ชาติอาเลอุปเรปุกะหวยหะตะเลอุปเรปุกะก็ตะเลเตกโวหะตะวะหะนะนี่ก็ดีกะหำจังก็ผัวนิสะกะสัตตะมหันตะวะนิสะกะสัตตะมหันเตกโวนิติมัวเลปลัดหะมันตะวะนิติมัวเลปลัดหะมันก็ผัวนิสะกะสัตตะมหัน เตกวัวเนี่ยเตยมัวเลยปลาเท่ามันนะเฮเวเรนาเวรานิสัมมันติทะกุตาจนังยะระปุเตกมัววัวเนี่ยก็ดีเอวัวเนาะก็ฉลองเลยเอาปลาได้ยังไงจัดมันเกิดเตกวัวเนื้อมากำฮา เออไปจัดมาเกิดเตะวัวจัดมาเกิดหัตถวะครุฑเนิมนี้ปลอกเถอะเนี่ยลาฮันเตะในนอกลาโนโนเตะในนั้นนั่นเลยหอมแล้วก็อัวในนอกลาโนปะแล้วก็อัวในนอกลาโนก็พิจุดแล้วอัวไก่ก็ตัวดีปุ้ยเตะหลังเนิมมาดีอาราตัสสะชมูอะไรเนิมมหาราชเสียงมหาเนิมมหาราชเสียงมหามันน่ากลัวเสียงไปกันเชื่อนะ นะฮะนะนะมาโมวะยะมังโปโปโยโยปะนอระรีฉะลอเลปุหะกวะตะสะพี่หะจัดอุกิถอแจกนู่มะพี่จัดตำลาพี่จ๊ะอ้าวอ้าวบังเอาเสียงมืออ้าวหมอกห้าวบังทามะสารณะกัจฉามะเอเกตเบกะ ละฮะมหาโดดเกกบายนักละก็มันมหาอยู่กี่ตอโดดมามวยยะก็ยะกรับออดรับเสียงมหาอยู่อยู่ตาวหรือว่ากูเวทก็ออดอักราณเอารับเสียงมหาธรรมังสารนังกัจฉามะยะเปรียมัวกะตาวโกนหะเอาเปรียมัวก็ตาวโกนโดดและได้เกดอัญญะได้เตกละวัวซะเปรียดโดดกันได้เตกละวัว เตะละวัวไปมองวัวตีไปมองวัวตีเอ้ยละเกดนั่นเนาะเอ้ยเบียดด้วยเนาะตาเขาหมดแล้วเขาก็ตาดูดตาหน้าจอดสกตุลิตาตื่นจามกายายเรียนนอกระตาของมันงานหัดดาบไปเฮียปลายหากันก็เลยเตะละจักรดับเนาะ
เนมอกะพอยตะจอยโซกระกะงาถะดอกะมุปะจุบละเตกละเวจักปะกะอะนะกะตาอะเมจักปะกะกะระทุมาลารังเนาะยะระพุเตกละโวะเนี่ยก็เนาะดีนึกก็โวะเนาะก็เตกโวะมะไกตายโวะฮะเตกโวะมะไกตายโวะอัมจอม Hatred is never a peace by hatred in the wall. Pue du du nya tek wo tu di. Pue ma anye ka nong ni nu ga ta tai wo no pa cha lo lu pu huk lai. La han ei ga ra du ka cha ta ka ka ne ma ha tek wo la ta mai mai ne ma ha tek la cha. Tiếng là cho đưa cả cái lao cao thị cho cả nơi mà ha. Tiếng là cho đưa cả này lưu cả nơ mô mô nơi mà ha. Giờ ra nơi mà đi bà cho nó ra. Một bạn đó, bà lo thơ. Có họ chọt mê ta nông đi cho tu xạ cả đều lai á bố hát. Lai á. Lo hào thế. Pue no ko ko quyết bu no chạy cho đây pai là đột mà tham mong sa ra năng ko cha mo pai là đột mà ra chạy no chạy ko quyết bu học quá bu sa ra na ko lo ham đế ham đế lâu na nhị hả lâu bu yết tha phù ta atay mẹ đam pra น้อยใจกะกะกวดปุตตะเรหะกะหะมาโอปราบคะจิตทอระปราบคะจิตใจอุตตมลานจิตใจปะตาวะหะตาวะระกะนุลังจะรีใจปุตตะโอปราบคะจิตใจจะหะมาเรปะใจละกิปะไตหะกะรอเนปะไตหะอะเวเรนะจันนะเหมวะกะวะปะล้นเหมเวระนิยังวะกำลังสมนตะปะดะละลอมอะตาออ ถ้าก้าวปะเตกวัวนี่อะไรหะวัวนี่ปลายวัวนะอยู่กี่ตะอะไรหะวัวเรมอตะยะระเตกละวัวนี่ตายวัวหำเตกวัวมะไกตายวัวตายวัวมะไกตายวัวอะไรวัวมะไกปลายวัวตายวัวเรมอตายวัวตายวัวหำอะไรเนี่ยเปิ้ลเนี่ยสมุทัยเลยเนี่ย แต่กลัวกะหมอกนะกะโทสะนะกะอุปาทานนะกะก็อบเนาะก็ก็ปุ้ยแตกเนาะเปรียญเนาะได้ปิวะละอุวะเรมงัวดิก็เกปิวะได้มันปล้นนี้ก็ก็นะกะอุปาทานโนหนกก็ปุ้ยโคลนบ่ฮะโคลนก็เนาะได้จักกะแตกบัวหำกะหมอกสัจจะสมุทัยสัจจะแตกบัวหำกะหมอก อันนึกก็แตกหัวตะริญญะนั่งตาหะตาจาหะก้าวละตาหะตาจาหะก้าวแตกเนี่ยหะก้าวเต้านะก็หะเด้นึกก็หะก้าวเต้หะกอดละก็ก็หะก้าวอุตตะทังจิตมาบ่ฮะทังจิตนี่เต้ได้ลงแต่มาหะก้าวมาท้อตาเอาง่ายมาบ่ฮะง่ายมาหะกวดท้อใจติ อ่าเกวทอใจติในง่ายๆเจ้าเวรณจันนะเหมวกะวะปลอนเหวรณิยังวะกำลังสมนตะวะดะละลอมอะตออิสะอิสะนะเมกะโกหังกะปวะเมละลอมปลัตตะเตตะวะเนเมเฮสะปะวะปลอนเตโก ธรรมยังสัพเพทโสนนตโนเดเมตโตสนนตโนเมตโตกลองเมอะตะเตตโตจัจปุจจิหุตตะละอสอนคำลายอสัมมะไกระเฮเตกวัวเนี่ยก็ตัวดีแปลปลอดอนุกวัวเนาะก็สัพเพทโสตำลาตะละปัญญาตระ Hatred is never a peace by the hatred in this world. By non-hatred alone is hatred a peace. This is a law eternal.
This is a law eternal. A tamata no sapheto no koko. Sapheto tamla tala ponya jay ason poti habutora. Eternal hamgari haot. Mo jakawa no. Haot koko. Tala ponya to haot koko. Thang tuwa lo haot kora. Sapheto no koko. สะเพทอนามตะละตํลาตะละปัญญาตระตะฮะเตกวะเรมะตะไตวะระหัมจํกะโพญิสะกะสัตตะมะหันกะโพญิสะกะสัตตะมะหันเตกวะนงติมวะเลปลัดหังมันเตกวะนงติมวะเลปลัดหังเฮเตกวะมะกะโพปะไลสนตัน สะเพยะนะโมตะโนจัยตะละญานสะเพยะนะโมตะโนจัยตะละญานสะเพยะนะโมตะโนจัยตะละญานกะโพญิสะกะสัตตะมะหันกะโพญิสะกะสัตตะมะหันเตกวะญิติมวะเลปลัดหังมัน เอเตวะมะกะโพบไลสันตันสะเพยะนะโมตะโนจัยตะละญานเตนะโมตะโนจัยตะละญานเตญะกะกลองใจอสอนปุจจิหะพุทธกลองตะละปัญญาตํลาทีระยุคิตะลังอะดอกะกระหะพุทธะเนเมจัตเตกะละโวหะหํกะกะญีกะโมหะอํเนมะอะระ มัวบะนี่นอระละเตติเดหามะกะวะนี่นอระเดพุทธละอัวนี่นอระเดก็ละหะตายกะอัวนี่นอระก็ก็เดพี่จิละอัวกันตุรีดอกะจัดปุเตกะกะญีญีอัวละมันก็มัวบะนึ่งหามัวบะนึ่งก็จาเจปรามัยมัย มัวบ่นะเออก็จ้าสิปราบใหม่ๆมัวบ่นะเออก็จ้าสิปราบคําสอนเออก้าวก็ก้าวแรกกันนี่เตะเล่นมากเนี่ยมันตะละไปโอจัดปรือบุกัดเอ้อแตกมันนี่ก็หาเราเสียมาตากแล้วไปเปรียบเตะกลางแผ่นโอกลางมุ่งงั้นมัวบ่สิหารู้ดูปุ๋ยนะ อ๋อหมดแล้วห้องนี่ลัวเจ้ามาชะดัวเตะในกะเล่าละห้องแต่ตามล้อตาตาละตามมักนี่ก็ห้องมันแต่ฮะแต่นึกไปเตะก็เลยทําไปเนาะแกเจ้าละหาปุ้ยแต่ปุ้ยแต่ปลั่นไปเถอะฮะ ยะระปุจจะหลอดีปุญญกิตะก็แตกละก็สมุฏฐะยะดีญาหามะนิปลานหญัตตะขะวะโลกะจวระปะไรปะไรสมุฏฐะยะจัตอะเปสมุฏฐะยะจัตแตกละวะก็ก็โมหะได้กิตะรามเนี่ยหญัตตะขะโมหะหญัตตะขะอะมจังหญัตตะขะวะโลกะ จวระปะไรปะไรสมุฏฐะยะจอจวระปะไรสมุฏฐะยะจอหญัตตะขะวะโลกะหญัตตะขะวะโลกะจวระปะไรปะไรสมุฏฐะยะจอจวระปะไรสมุฏฐะยะจอมุปะหะระปุเกจวมะสมุฏฐะยะไหลนอกระหัมในหญัตเปตะขะตอลามะระมะหญัต อัญญะตะขะตะลามกะบุติโยคีตะเตกละเริบยังเรียนละกุณฑาหามวะระดอกะหมดรัวเนี่ยก็ไม่หมดรัวจะก็เตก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 เริบเตเตกเริบเตเตกเริบเคลียร์เตกเริบหมดเริบไม่หมดรัวก็ระนะนะโกมโกมจะไปตะโกมโกมโกมจะเตเฮ้เริบเคลียร์ก็มันได้ประหาตะเฮ้ตะเริบใช่พระนะนะเริบแต่ฮะ แล้วก็ตัวเราพระพระเฮ้ยต่ออาเบียร์เราพ่อพระนั่งไงก็เราเอาเด้อาเบียร์ไม่หมดแต่ก็เตะเตะนะตัวเราปุ๊บปัญญาเกิดแล้ว
ละหะเอ่อเปิ้นปัญญาเกิดได้ในนอกแรกนุ่งห่มแล้วก็อ้วกแก่ก็ตระเกกับปัญญาปลอมในตระเตกวัวบ่ฮะมหาบ่เกิดแตกมาเราแตกมาก็สมุทัยก็เฮาญาณตะคะมหาญาณตะคะก็ได้เต้าเต้าตัวละมาริแกรกเนาะมหากแกรกแล้วเฮามั่วปุ้ยปุ้ยอยู่กี่ดอกมหามั่ว ละหะหะตัวนอปุกวังหลายปุเรหะตัวหะตัวหะตัวก็ยะระโทหะตัวปุนอกงลังนี่จอดปุนอเดวจีนนังบ่ฮะจอดก็จีนลังนี่ดัวกะทานโมเนาะญาณโมยังนี่ตังยังนี่ต้นมโนก็ดิฮะก็เฒ่าไปช่วยบ่ฮะทานโมก็ญาณโมก็ละกุนอปะก็เกิดมาฮะฮะละกุนอโดยจอดปราหมองเลยจอดปราหนี่ก็ละระสะตั่วประธานนี่ฮะมื้อนี่ก็สะตั่วประธานโปนเนาะก็ก็ปำละแต่ปำละแต่หมอหนูในติฮะหะตั่วปลายได้อู้แต่ชอดนุ่งก็เอื้อตะวีละจอดก็หะตั่วปลายได้หมดก็ก็รับละคกลอยลี
ลาหะญาณหะก็กระหะจารย์โมตอนนั้นนี่ตะคะนอกะได้บักได้สิมโนนะอโลกะโลโลวะนะลาหะเอ้กลางโตก็กวาดปะจั่วปะจองอ้ากลางโตครับนะแต่จั่วนึ่งในล่อเรานะได้ตาวเตลามะระได้แต่จั่วมากะได้นึ่งมากะอนาแต่จ้องเลยนึ่งมากะโมดคือจ้องอโมระได้ลามัยยะจ้องอดจ้องอดมองชัดเลิกะ แล้วก็สัพพะอันนี้ภิเรตาด้วยแล้วก็นะผู้อยู่คือตรังอะไรอารามหาออดก็ได้ออดมาผู้ฮะจังออดได้แก่มาผู้จุดหมดน่ะจังได้เอ้าจะก็ออดไปออดน้องผู้จังน้อได้เอ้าจะก็เนี่ยแน่แปลกจะก็ได้ออดมาได้ไอ้เมื่อสัพพะได้ออดมาก็ยังเกิดญาติล่ะฮะก็ได้ออดมาน้องนี่เอ้าด้วยก็ได้ออดมาใครอ่ะ ขี้อัตมาวยะลามอัตมาอัตมาจิโนอัตบ้านเนาะครับขยะขี้อัตมังนงขยะขี้อัตมังนงวยะลามอัตมังนงวยะลามอัตมังนงเชฟลีปากเนาะก็หมดสิหมดลูกสิก็รอยเปรุเลยสิฮะหมดลูกสิแต่ฮะเนี่ยภาษาอย่างเนาะห้ามมาเลยสิมันก็ขยะ ขี้อัดมาโนวยะลามอัดมาโนเอ้ยด้วยกันเนี่ยขี้อัดมาด้วยกันลามอัดมาโนก็มุกระเนื้อมาก็กระขันขันเลยหัวมัวกระขอกเลยหัวมัวกระเกะป้ายเลยหัวมัวกระเกะเจโกเลยหัวมัวกระมันสิเอ้ยกระปอนเนื้อมาคำหาหัวมัว
ละฮะแต่แบกกระขมัวกระนะโนหมู่ผู้ห้ามมังกะตะคะสัจจิกระขมัวกะมอห้ามกระขมัวมอไซถอยดึงมาเลยกระขมัวมอไซถอยดึงมาเลยอะเตมเฮตะคะสัจจิกระขะเดหมัวผู้ถอยกันดึงมาเลยกระมอญิโกตะคะสัจจิละฮะ เอ้ยแต่ข้าสัจจะก็อย่าละโยคีตะญาติมากับแผงไก่ญาติในญาติมาไปลามหามาติละโยคีตะแท้ๆมาบ่ว่านี่ก็เนี่ยบ่เตกมาแน่ฮะญาติมาเริ่มน้อก็ได้ตอตะลามมาอย่างได้ตะห่างกรายหมู่กรากหรือหมู่บ่รู้ผู้แท้บ่ก็ได้หรือหมู่คือเนิ่มเนาะละฮะ ญาติมาบ่มามาดามาโดนได้เครื่องน่ะได้เครื่องก็ได้จามผู้ตะได้ดุไกลอะผู้จามได้ใจให้จามได้ใจให้จามใจจามใจตะรีเอ้ยได้เครื่องเนาะก็จามมาเนาะเอ้ยปามได้เครื่องก็กำระละฮะญาติได้เครื่องก็กำระนะที่ซาวตาวิเยญาติได้เครื่องโคมากำระเนี่ยริมแหนผู้เนาะจามตะรีใจให้ผู้จามใจจามใจปามผู้จะเนาะ นั่งหนอดเกเกกนั่งนอนเกเกกปวยโจจุดแม่รายจามจิจามจิแต่ฮะห้องกันดีดอกก็ริมแนมคนไทยปวยน่ะจามจิจามจิตาลังตาลังตาลังจามจิมันเนาะแล้วปวยเกเตกวัวก็คนริมแนมล่อก็เราเตกวัวก็ฮะเฮาวัวปูแช่แกก็ปวยฮอดนึกก็เฮาญาติละเบี้ยตะคะกระนั้นปวยจั่วมาก็สมุทัย อัญญะตะคะนิจวะกะมังแกหัมจะหุญญะตะคะวะโลกะจวระปะระปะระสมุทัยะจอกจวระปะระสมุทัยะสมุทัยะนะวะสมุเปกจวะเตกวะโลกะนะเหออก สมุทัยตัวสมุทัยโลภโลภัยตัวโลภัยปล้นทุสะตัวทุสะปล้นเกิดมาด้วยกันโลกะปุญโญก็จะเล่ามาหน้าวัวน่ะคืออดคือพลอดเราอยู่กี่ตัวหรอฮะเทละปัญญาตีแค่วุปริสอดปุระตีแค่วุก็อาปาไม่ออกนี่ แม่ออกนี่ก็ขโมยกาวสละเอ้ขโมยดังด้วยก็กลางหัตถ์หลังหัตถ์จะได้ก็ลอยวัตถ์ในใจก็กรุบลาในใจก็กรุบกรุบสัมนิบาระในใจก็ลอยวัตถ์เนื้อมันตัวเรียนเยอะมันนานเลยจับเลยนอกก็เยอะเครือพะก็เครือพะตัวได้ไปมองด้วยปวดจนตระมานายครับ มึกเลียมาจีมตัวนี้ละก็กันเนี้ยบริสุทธิ์พวกก็ยังมือที่แค่วุ้บที่แค่อายุกระเนี่ยแม่มอายุกลัวอย่างไรเนี่ยที่แค่ยุกระเลยใจแก่พวกก็ทำอะไรเดียวความกูง่ายก็ตาหาที่แค่วุ้บแล้วก็ที่กูง่ายก็กันเนี่ยต้องเจาะผู้พันเนี่ยต้องก็ต้นปนเนี่ย ปัญญาได้ปัญญาก็เชื่อยากบัตรจะจำจะจิตนี่เจ้ากลางเอ้ยงวนยังได้เจ้ากลางก็ระสมาชิตาก็มันในเข็มเชื่อโสขโมยก็เชื่อแต่เชื่อแต่ตัวเจ้าก็ขโมยในมาละฮันนาเริ่มก็ยาระเชื่อในมุบารอกฮะยาระเชื่อในจอดนุ่งก็ตัวที่ก็แรงขโมยรับเกิด มือก็ไม่บ้าก็เนี่ยต่อแตกเลี้ยงแล้วก็จากตัวนี้ดอกก็จับกลางปนควายเนี่ยเนี่ยต่อแตกกันเลยกันละเลยน้องเอ้ยกระดีผู้แตกหัวก็ปะป้าตัวนี้เจ้าเมตตาตัวนี้ฮัลเลย์ฮัลสังสารนี้เจ้าเมตตาตัวโมบะฮัลเลย์ฮัลสังสารผู้เจ้าเมตตาเนาะในหัวเนาะก็ได้ปลอดที่น้องในหัตถ์สังสารผู้เนาะในอัดเทพะ เอ้ยจะแป้งก็ก็ก็ฮะตัวเอ้ยจะตัวเนี่ยตัวเต็ดนะเป็นยังไงได้เนี่ยตัวปะให้น้องมาเล่นเนี่ยตัวคูดเกาะน้องนะเอ้ยแล้วก็มันในฮัลลังก็เลยก้มบานมาที่แค่วุ้นนั่นเลยกลอดเพิ่มมา
ตัปเปมันตะเดอปังก็ก็ถอถอยะเตแล่งจะอลานปาญะติจะตะรีเปจะขัดก็กูดปาหะตะตะปะราหะเราผูนหะกะก็กูดเราตอมเนาะปาหะเนาะจะตะรีที่แค่วุนะกัญญะเตอะระหะนังสะระโมบาบะลังเลยเด้กระหะปิจะขัดก็กระหะอานะจะกัญญะเตเพียงชี เจ้าตัวนี้เตะเป้าชูนมิ่งแม่นี่เตะตัวนี้เตะจ้างคอยใครจุดนี่เตะแตกวัวมันนี่เตะบ้าแตกวัวหามวยนกจอดเราไม่แม่อ้วนหรืออ้วนยังไงก็เลี้ยงให้จอดมันก็แตกเราวัวนองดีก็แตกไปนี่ก็ตายก็ตายนะก็ตายวัวบ้านี่ก็นี่แตกก็แตกก็แตกไปนี่ก็ตาย เอเมสมุทัยกะเดตองดอฮะกะอะริตะคะเลกะเดจ้างมาดอฮะกะเราเสียงมาฮะอ๋อเต็มหนองในเนี่ยเต้าเต็มปุ๊บละฮะฮะนะกะเต็มตะคะกะเราเต็มกว่าฮะเอเมกะเราอานะตะกะกะเราปิจะคะตะกะฮะจอดไม่ไม่ให้กะเอาตัวดีฮะกะก็เลิกให้จอดนี่ก็รอฮะจอดทั้งมวยนอนุ่งไง จัดเนี่ยก็เอกะเรหังเด็กเล็กได้เนี่ยเตะปะเนี่ยเตะก็รีบใส่เลยชีมาประสานในข้อมาตัวเนี่ยเตะอาปรับขะเชียรอดัวก็มันในวีวอดจุยเลยจะดัวก็กระแม่จุยเนี่ยตัวเนี่ยเตะโตเป็นจังประสานข้อมาตัวเลยขโมยก็โมยประสานเนี่ยเตะตัวเลยสนั่นจัดเนี่ยเตะแต่จัดเนี่ยตัวเลยก็ตัวเลยเต้าหามันในขโมยเนี่ยบริการตบในเมืองเสียไปยังขโมย มองว่าก็แต่วันกราบนุ่งกันก็ตีกันคุยราชาตัวเดียร์เริ่มพัฒนาเนี่ยเตะไปยักยามาจะก็สักก็ปนันเด็กก็ไปยักเขาตาปูเนี่ยเตะหาเริ่มคุยก็จับทานมาในก็เนี่ยเตะตาคุยก็ตัวดีหามวยก็โดนไปเลยตัวเต่าตัวหินเนี่ยเตะแล้วก็เรียกเขาโค้งนะแตกละวัวก็เลยไหนนอได้ชื่อปัวอะไรเนาะ ดูเชนนะบุ๊กเอลากะหมอยกะเลยหล่อยมายะหน้ากะเลยเนิมตัวฮะกะระเลยเจาะละคอหากุฏฐปอดทะคอบำละปะเขาประสงค์ท่าแร้เสียงมาอยู่อะไรปะเจาะหล่อหน้าเลยปะเจาะละกุฏเนี่ยเพราะเนี่ยเตะกุฏนู่งก็เนี่ยเตะแย่หน้าดิ่มอีพายกะระเนาะอปาเนี่ยเตะก่อนนายกุล ฮันน่ากับป้ากับโลนี้ฮัลโหลฮันน่าตัวดีเต็กบัวกับฮันน่าตัวดีสองซาป้ากับโลนี้เจ้าเมตตากับฮันน่าตัวดีเลยท่าสองซานี้กับป้าเนี่ยตัวก้อนละป้าก้อนเนาะเนี่ยเตะมอยด้านล่างเนี่ยอ่ะด้านอ่ะป้าตัวดีเนี่ยเตะพี่ฮันน่าพี่น่าตัวดีกูตาบุ อุลโลบ่แย่หนายตื่นไปโลนบ่าวเว่เหมือนเงาหลานอปาก็ก็ตัวพ่อหน้าอปาก็ตัวเรียนเตะพี่หนายมาแวะโลนปั่วเว่ปั่วเว่ก็ขโมยก็ก็ปั่วหนาประเรกก็ตัวเรื่องเงาเรื่องเนาะก็เรียนเตะก่อยเกศมาอัวยันยี่ก็ร้องอัวก็โกนขโมย เอาสละอัวกะตีเขวุระมันในหัจจัดเราไม่ไม่อัวเนาะโมอัวก็คงนะอัวหัจจัดนุ่งกันเนี่ยเตยแย่หน่ายนะพระบาปพระบาปปัมปายแล้วก็ขโมยเงาเงาเนี่ยเตยเยี่ยมแปลยึดกลมแปลก็พยายามก็อัวนี้ลากคงก็อัวนี้อัวหมาตัวเด็กโลมได้ก็ไปเกิดเท่านี้ เอ้ยแล้วก็ขโมยกับตังกูเนี่ยเตยเตยเนี่ยเตยเลยก็เล่าขโมยกับเตยตังกูอัวก็แทนพยายามก็ขโมยนะขโมยเล็กก็แทนพยายามก็อัวนี่ในบ้านก็เศร้าหะเดียววัวก็ไม่ผ่านท้อเศร้าหะวัวก็ได้หรือวัวก็ปลายหะวัวแตกหัวดีตายหัวห้ามจ้ะเศร้าหัวดีปลายหัว เตะหัวก็มองสมุทัยเตะหัวก็มองไตหัวก็มองตะขาไตหัวก็แก้มือด้วยก็เมฆสัจจะหรือสมาสังกัปปะหามารีโมระอาเพปะไตสังกัปปะก็เมตตาเราเสียมา
เบจอดเมตตาจอดกรุณาเนาะพอก็ได้เลิฟด้วยก็แม่ไก่สดเชี่ยก็นะได้เลิฟด้วยเราเบแม่ไก่สดเชี่ยก็จอดข้าวข้าวชาตินึกก็ป่วยจุดเธอด้วยก็แม่ไก่สดเชี่ยก็ด้วยเราสัทเทสัตโตสัมหัวรอกัตตมอุตตปะอโลอะโตสัมอะโมมโนตวหระเมตตากรุณามุทิตาพรหมอุเบกขาสัมมาเวจากัมมันตาสัมมาอาชีวะอัจจปนรวเต็มล้วนจัตปรวะเจโลกาจัตปรวะปะเยโลกาดอกะโลกะปวยนอกะเกจิตอนธรรมะริจัตเจมะโลกะนะเกจิมุจิมะเริ่มสร้างจากก่อเจตรีสอบต่อเจกลางอุปสงบุแต่ฮะเริ่มสร้างจากก่อเจมั่งเบียเลจากก่อเริ่มสร้างได้ก่อเจกว่ากู้ให้แช่แก่จอดก่อเบียโตฮัจอดมาเมื่อไหร่จะเนาะก่อเชื่อมาแล้วเสียงมาฮะวันนั้นเริ่มสร้างก่อเจมากำลีก่อจอดเนี่ยโตหกเจบุตรีหัวแหวนมาในโตก่อเจฮะอักมาเรียนโลกาบุญเนาะมาในโตเคยเจกันเลยจัดเจเจก็ป่วยจุดท่านเราก็แม่ไก่สดเชี่ยฮะอ้อจุดละเนาะจัดเมตตาก็เลยจุดละเนาะแม่ไก่สดเชี่ยกล้าฮะเอ๊ะจัดเจเจก็ป่วยวิหะหอมก็ป่วยเศร้าหัวมอบะเศร้าหัวก็มอสดเชี่ยแม่ไก่สดเชี่ยเศร้าหัวนั่นเองหนูก็หัวก็กลายฮะผู้ฮะปลายอาริจารย์พูดนั่นเด็กบ่ฮะผู้ฮะปลายวัวก็นิโรธสัจจีเด็กวัวก็เด็กวัวก็ตายวัวก็เศร้าวัวก็ปลายวัวก็นิโรธสัจจีลาฮันเตอันนี้ที่เขาบอกก็หมอนปรนัสวะก็นี่ต้องเศร้าวัวนี่ก็ตัวนี้หมอนปรนัสวะก็เลยเจ้าจับนอนตัวนี้เดินไม่ไหวนี่เต้เดินไม่ไหวที่เขาบอกเดินก็สละกันเลี้ยงก็หันนี่เต้คนบุตรหมอนประมาทตาก็เลยทับตัววัวมโนจิตที่เขาบอกตัวนี้นี่ต้องควรอัตสัจดูกะวะก็อาดูกะแล้วฮะอามกะดีปุ้ยโยกีตะเกตนวนอกตุริปุ้ยแต่หลายนะฮอดฮาฮัมบังกอติฮัมบังกอลูเสียงบุกละฮะปุ้ยมาเกยปลายบ้านองนี่ปุ้ยแต่โตจะไหนวะละบังกอเสียงบุกตอมาโดยตินึกะไว้โดยนะเกยปลายได้กับแต่อาจารย์บาตอมาคนไตกอตินึกะไว้ไตกอตนะเกยปลายได้กับแต่อาจารย์บาเอ้ยบ่ากะอาจารย์บัวทอก็ใจกลัวนิวปะเถอะผู้อยู่กี่ต่อพระเจ้าบัวทอเดี๋ยวคงพระเจ้าเอามั่วบ่ฮะเดินได้ละก็เดินร้อนละก็เอาหนอก็เลยอ้วนหนอก็วิปากนะโกรนละไรแล้วอ้วนแต่ชื่อไรเดินร้อนละก็เอาหรือโต๊ดมาตั้งก็ฮะเก็บหลายจะโดปอยก็ต้องก็ฮะเอาเสียงผู้อยู่กี่ต่อพูดแต่พระเจ้าก็สมาวัยไม่แต่อาจารย์ก็กองละวิญญาณก็คงเนื้อมาดูป่วยแล้วเสียงมาเอ๊ะอย่าละป่วยมาเกยปลายบ้านองเลยป่วยแต่ละก็ยอมโดยเรื่องป่วยแต่อาจารย์มาละฮะแล้วก็ห้ามหมอป้ายเท่าเสียงหมดนะแต่คงเขาก็เนื้อมาก็คงโกรธเนื้อมาเพื่อเขาโกรธบนเรื่องเขาตังโดยเขาตังฮันโดยเขาตังโอ้ยจุดตาเขาตังโอ้ยเด็ดโอ้ยจุดตาเขาตังมาเลยท้อใจเสียงรู้อยู่ตาหาก็มันในนึงนึ่งละในดอนดอนในใหญ่ใหญ่ละนั่งกล่าวเตะละฮะใช่แกก็จัดเตะหัวก็ไปจ้ากันฮะหัวกล่าวเตะนั่งเตะหัวก็หมดสมุทัยสัจจะตายหัวก็เศร้าหัวก็ไล่หัวก็แก่หำยินหำแบกคำยัตตะวะโลกะจวระปะระปะระสมุทัยจอดสมุทัยนะวะสมุเปกจัว
tek wo loka hna he ot wo hna samudaya no mekai thamai pamoma takha plot wana samudaya no mekai thamai moma takha plot wana pwe tek ma wo ka samudaya samudaya tuy samudaya plon non ni takha pwe no ka plai ha lai phụ đề em biết sao mức đề dạy nó kí lê xa bụi nọ bụi đề hát tàn gà mổ rò hàm nè hát tàn nhàn mẹ kè mô đề tàn mổ kè lô phái bụi nọ đề tàu lần nè sao mức đề dạy đạp xin bà ha tù xa tàu lê mộ kí lê xa ngâm xuân lông gà gà kí lê xa vót gà sao mức đề dạy hát kí lê xa vót gà mô kau ma wat kalemo samudayai la ha abya samudayai no ko ko pwe te tem tha dai no te tem ne ha te pai ne ha ha abya samudayai no le ne taw twe la ma no ko pwe te tem ne kam no na tem twe ma ke pai sing ma ha nuk lang ma ham la twe ra ham lo phai le kam taw twe la Asam tho nam quê Tu sa lê kam tho tuê lâm Asam tho nam quê Nói lỡ cả nào có sa mưu đề dạy tuê sa mưu đề dạy Ta ha, lô phê tuê lô phê lô phê tuê lô phê tu sa tuê tu sa tuê sa tuê tu sa A mà không xin mà ha A nhờ có rôn nò chai nhục xin mưu Nói chạy kru hợp với nó có mỏ rõ Sa mưu đầy dạy tôi có mẹt kè Sa mưu đầy dạy tôi có mỏ Sa mưu đầy dạy chát kì lê xa nó lê có nhiệt tộ Và tôn thọ nhàn lâu Và tôn thọ mỏ Ô chát lưu phê nó để tạo lần lê Anh ý chát nó chát lưu phê nó lê hâm Tạo tôi làm ra Anh ý chát nó Rap of sin, oh of sin, oh that of sin. Take a temple, Samudaya Lantani Rotai Barasa. Every child look at Samudaya Lantani. Yogi da hatan ha meke no ne de le tao te riblama puha. Nama Samudaya tui. Samudaya plon ko ko no ajaj up sien bu. Lah ha? Nya mo bu ma ma do ka dang lai na ri bi ka tu bi ka plon na sien ma. Thia ni ko tu thia tu thia plon mo thia ma ra ta ka rai to. Tai ha, ra nam ha. Ra hoai ha, ra ko ha. Thia ma ko bi mai thia ko ot ya. Tu pa châu Châu này mà ta nòm lần nâu. Sa mưu đề dạy tui sa mưu đề dạy lộn ngà a tay nâu ra ha. A tay nâu nông đi ta kha ka đừng mèng mà pui ba. Mèng mà hà mai ta kha thì ka đừng mèng mà pui ra. Yô kì ta. Kla mà ka má hà mà thô sa nẹp hà nọ kla mà. Hả? Chát bè bè tui chát bè bè lộn nha. Samudaya ka chat kha kha ha chat bre bre ha. Kom kha kha ha kom bre bre ha. Nếu ka chat bre ra thì kom ma lu bre ba ha. Em biết chat bre ka kom bre tao ma du ha ka ka samudaya tu. Samudaya plon. La ha te. Te la wo ne. Ai ha. Te. Wo ne. Mong wo te mong wo te ka ka chat akra ka reu cha phmai na rek ba ha. Ai cho cả nói chạy hả? Nói chạy em xem bố yêu kỳ đó nhẹ lăng cả tu sạ này phu ta a cả một mita chặt luôn luôn là lại cả cho là học đen chặt mita luôn luôn là lại cả phu cho nồng đi phu sau học biểu vô cả để phu lại đó
sawha wua gare mo moda po sawha wua ham gare ne mano abara sawha cedana gamo sawha ponya gamo ha nemo gane klanga dosa non de po sawha mita cedana saha mano ablon ga po sawha wiposana le gua ba จะเอโนนอกก็นัวใจจ้ายกิตธรรมธัมมังสรณังกัจฉามอตุริอกฤตเลกฤตนัวใจปริละกิตปลายตายเอาปลายมันฮะปลายเฮามันบุธรรมธัมมังสรณังกัจฉามอติเอ้ยคลังใจกระปุเตกวัดกว่าเฮามันบ่หบอดหมดกึดแหง ละบ่หมดกึดแงตัวดีกว่าจมาคือจับลําจะจับลําจะมาหมดก็เออตะสายละเฮาเด้มือตกอนุกะโดดเตะตัวก็จับขอยนอกก็กลางปุ้ยกว่าจมาก็ตายมาก็หาวกลางปุ้ยนัวปุ้ยนอกเกดเพลทมาหาเฮาเต้เพลทมาหาเต้เพลทเฮาเต้มาเพลทกว่าๆละฮะ โมรังอันนี้ก็รังๆแล้วโดกะกระหนอแตกละเนื้อหอระนี่จะเลกะกะแตกละโมบะเนี่ยแต่ตัวนอกมวยยักโนปองจิดาโมบะนี่จะละรังๆเนื้อหอเจอได้เลยเลดนะนี่จะมาเนื้อมาละสละละเนื้อบ่ไหวเลยสละเนื้อมาละยกขึ้นนะ เออในมหาตะหะกะอันนี้ต่อแล้วเนาะเปรียญโนมุปะเกมังมหาตะผมล่ะเนาะตางเนี่ยมือคนใจตริกลังใจก็เร็วกว่าผ่าพี่ทาราจะได้ละกูนะก็มาต่ออัวมองอุเสียงบุษะอ้าวอัวมองเสียงบุษะเออแบบก็หมอไม้ก็คือเลซ่างซึ่งลงอดอ่ะเนาะ ละแต่อ้วมอุเสียงบริเมนะเลิกจิ๋ยโตสะละมิจฉะละไล่พม่าละจิ๋ยอดอ่ะเนาะอ้วหาทอหาโอ้อยู่กี่ตะจำแมบจำแมบป่วยแต้มน่ะสะตอประทานก็ทอเลิกมันดิอ้วหอมกันดิเดมัวละอ้วมัวบริอ้วเทียอ้วแตกวัวหอมกันก็เนิ่มนะฮะมัวละ ละราหะนัวปุเกตละกะเพลทมหาตายมหาเพลทมาริปะต้อมนมะนอตริธัมมังสรณังกัจฉามอโอเกตเสกลังทอระโอเกตเสกลังใจระอยู่กี่ตับเชยหะจัดทำกะติตะสัจกะจับลังสกิงตัวกะนงอะมึกจัดไสนอตัวนี่นี่โอ้โอ้แม้งหมอกลายสงิละวีหะจันไกลจอดสำกะนี่พอดนี่กละระหมอยเกะสวะปังกะสานะปุปะสะระจัมปัง